హాయ్ హలో అందరూ ఎలా ఉన్నారు? ఈరోజు షార్ట్ వీడియో వచ్చేసి ఏంటి చెత్త చూపిస్తున్నాను అనుకుంటున్నారా? ఇది చెత్త కాదు, అల్లం వెల్లుల్లి పేస్ట్ ప్రిపేర్ చేసి పెట్టుకుంటున్నాను అనమాట. 1 మంత్ స్టోర్ చేసుకుంటాను ఫ్రిడ్జ్లో. కోవైటోలు ఇంట్లో పద్దాకా చేయాలంటే చిరాకు వస్తుంది, అందుకని నేను ఇలా ప్రిపేర్ చేసుకుంటున్నాను. మీలో ఎవరికైనా తెలియకపోతే కనుక ఇలా ఒకసారి ట్రై చేయండి. 1 మంత్ 2 మంత్ అలా ఉంటుందన్నమాట. ముందుగా అల్లం వెల్లుల్లిని కట్ చేసుకుని నీట్గా చేసుకుని మిక్సీ పట్టిన తర్వాత అందులో కొద్దిగా పసుపు, ఉప్పు, కొద్దిగా ఆయిల్ వేసి మళ్ళీ మిక్సీ పట్టి ఒక్క తిప్పితే అయిపోద్ది అనమాట. ఆ తర్వాత పేస్ట్ వచ్చేసి ఇలా ఎల్లో కలర్లో ఉంటుంది. అప్పుడు దీన్ని తీసి ఒక డబ్బాలో స్టోర్ చేసుకుని ఫ్రిడ్జ్లో పెట్టుకుంటే చాలా రోజులు ఉంటుంది. ఓకే, మరి డూ సబ్స్క్రైబ్ మై ఛానల్. బాయ్.